오래 기다리셨습니다. 더 이상의 주식어가 필요 없는 명불허전 독보적인 카리스마 마이씨. 우리 된다면 한 번 더 널 볼 수 있을 텐데 주먹돌이 우리 된다면 한 번 더 그 시절로 갈게 잠깐 세월의 추억은 가슴에 남아 감사합니다. 와, 안녕하세요. 진진마이진 박수 한번 좀 여러분 보내주시면 어떨까? 안녕하십니까. 그렇습니다. 자, 조금 외워보는 거다. 자, 우리 마이진 씨 무대 괜찮았나요? 직접 보니까 어때요? 잘생겼다고요? 예쁘죠? 예쁘다는 말이 좋아, 잘생겼다는 말이 좋아요? 그냥 멋있다는 말이 좋은 것 같아요. 예. 희한하게 예쁘다는 소리는 오글거리고 네. 잘생겼다는 남자들이 잘생긴 분들이 많고 그냥
마이지는 무대에 섰을 때가 제일 멋있다라고 해주실 때가 그냥 제일 좋은 것 좋다. 같습니다. 네. 아니 무대에 올라오기 전에 전 무대가 한강시였잖아요. 네. 한강시 무대였는데 뒤에서 저한테 아니 왜 제 앞에 잘생긴 사람 올려서 부담스럽게 아니 왜 자꾸 한강시랑 경쟁을 해요? 아니 경쟁을 하는 게 아니라 네. 여기 보시면 네. 다 이렇게 잘생기신 분들을 너무 좋아하시는 것 같아서. 아유. 네. 그리고 강희 형은 내려가면 키가 커서 네. 잘 보이는데 저도 내려가고 싶은데 뒤에 분들이 안 보이실까봐. 무대에서만 네. 하는 거예요. 네. 중간에 아까 안무 보셨죠? 뒤에서 안무팀이 들어서 올리는 거 이렇게. 하도 안 보이실까봐. 그러니까 네. 이런 안무는 대한민국 가요계에서 마이진만 가능한 안무예요. 그럼요. 저밖에 다른 분들은 없어요. 불가능해. 네. 그 안무 괜찮았다 하시면 박수 한번 내보내주시면 좋겠습니다. 우리가 밀양에 왔네요. 네, 와, 근데 네. 저 진짜 밀양 행사만 오면 안 돼요? 이렇게 환호를 환호 해주시니까. 너무 좋죠. 네. 와, 저는 사실 마이진 씨가 또 마지막 무대에 가다 보니까 많은 분들이 자리를 이동하시고 걱정을 했는데 웬걸 한 명도 이동을 안 하셨어. 아니요, 한 명은 가셨어요, 요 앞에서. 방금 우리 어머님 두 분 가셨어. 아니, 화장실이 급하셨대. 아, 화장실이 급하셔가지고 이동하신 거네, 그렇지. 근데 제가 좀 꿈만 같은 게 뭐냐면 밀양에서 이렇게 또 마이진 씨와 둘 함께 이렇게 무대에 서 있다는 것이 너무나도 뿌듯하고 행복한 순간이라는 생각이 좀 들고. 네, 저도 감사드립니다. 야, 진짜 가슴이 뜨거워지는 이 순간, 여러분들과 뜨거운 순간을 계속 좀 이어가야지. 제가 멘트를 많이 하게 되면 노래를 많이 못 듣거든요. 아, 그래도 제가 봤을 때 앵콜 나올 때까지 전 해드리고 갈 거니까. 그렇지. 네. 그러면 되지. 자, 마이진 씨 무대 끝날 때까지 계속 즐겨주실 거죠? 오케이. 자, 그러면 네. 이어지는 무대 어떤 무대 준비되어 있습니다? 네, 그래도 제 노래가 한 곡이 더 있습니다. 네, 누가 봐도 노래 제목과 저와 너무나 잘 어울리는 저의 노래 제목은요, 진짜 몽당연필입니다. 진짜 네. 제목이 이렇게 찰떡이란 말이지. 완벽해. 네. 많은 분들이 벌써 몽당연필을 알고 계시기 때문에 함께 따라 불러주실 것 같고. 노래 제목 뭐라고요? 가수 누구라고요? 자, 그러면은 여러분이 MC가 돼서 마이진의 몽당연필 들려주세요 라고 외치면 바로 노래 가볼게요. 시작! 마이진의 몽당연필 들려주세요. 박수 부탁드립니다. 네, 오늘 밀양의 제 이름 석자 남기고 가도록 하겠습니다. 감사합니다. 자, 아시면 같이 불러주세요. 달고난 생각 비웃지 마소. 이 한 세상 알지 않고 어찌 살겠소. 간단한 목소리로 태어났지만 굵은 글씨 뼈그 짜증 적고 싶었소. 서툰 새 잉글배틀 쓰고 치고 내 모습이 죽어는 줄도 모르고 다 빠지고 부러지고 펑펑한 나를 몽당연필 같은 내 인생. 그대로 미련이 남아 아직도 흑심이 남아 내일은 석자를 써고 갈라요. 달고난 생각 비웃지 마소. 이 한 세상 알지 않고 어찌 살겠소. 간단한 목소리로 태어났지만 굵은 글씨 뼈그 짜증 적고 싶었소.
어떻습니까? 날씨 안 추우세요? 안 추우세요? 우와, 얼마나 맛있는 거를 드셨으면은. 아, 마이진 때문에? 아니, 아까 근데 아버님 제가 봤을 때 가수들 나올 때마다 배아연 때문에, 양지연 때문에, 한강 때문에, 신현지 때문에 이렇게 얘기해 주신 거 아니셨어요? 그냥 다른 가수들 나올 때도 그렇게 응원 좀 해주세요. 네, 다음에도 또 다른 가수들 나오면 또 이렇게 마이진보다 그냥 조금만 적게 해주세요. 네, 아닙니다. 너무나 감사드리고 우리 앞서 가수분들이 너무나 무대를 멋있게 채워주셔서 저는 덤으로 그냥 여러분들께 무대를 쓴 거 아닌가라는 생각이 듭니다. 그래서 제가 남은 무대는 진짜 핏대를 여기까지 올려서 이 무대에서 쓰러질 때까지 그냥 한번 제가 최선을 다해 볼 테니까요. 여러분들께서도 끝까지 마지막까지 즐겨주셨으면 좋겠습니다. 자, 오늘 여기 시베지 딸기 축제 처음 오신 분 계세요? 우와, 진짜요? 어떠셨어요? 오니까 좋으셨어요? 어떤 걸 하셨어요? 오셔서 마이진 팬카페 가입하셨어요? 오셔서 양지연 씨 팬카페 가입하셨어요? 오셔서 배아연 씨 팬카페 가입하셨어요? 감사합니다. 자, 진짜 오늘 뭐 하셨어요, 우리 어머님들? 딸기 드셨어요? 얼마나 드셨어요? 많이. 그러셔서 얼굴들이 이렇게 예쁘시구나. 네. 와, 저도 먹을 걸 그랬네요. 오늘 조금 덜 예쁜 것 같아서. 예쁘구나. 자, 저는 예쁜 캐릭터가 아니고 멋진 캐릭터로 여러분들께 다가가기 위해 이번에 무대를 진짜 멋있게 준비를 해왔습니다. 우리 여기 계신 어머님, 아버님들께서 좋아하실 거라 생각하고요. 자, 제가 들려드릴 곡은 월남에서 돌아온 김상사입니다. 자, 우리 저희 댄서분들께 박수 한번 주시겠어요?
제가 갑자기 발차기를 해서 놀라셨어요? 제가 태권도를 했다 보니까 뭔가 어떤 걸 보여드리면 좋을까 해서 발차기를 좀 넣어봤는데 좀 다리가 길어 보였죠? 감사합니다. 그러려고 다리를 뒤에서 겁나게 찍고 왔어요, 이렇게. 자, 그럼 이제 정말 여러분들과 더 어두워지기 전에 마지막을 제가 신나게 보내드리고 여러분들을 보내드릴 텐데 혹시나 마이진 하면 듣고 싶으셨던 곡이 있으세요? 빈손! 호탕하게 원없이 웃다가 으라차차 세월을 넘기며 구름처럼 흘러들가게 나 혹시 또 듣고 싶은 거? 얼마나 달려가야 이 사랑 내려놓을까 어디쯤 달려가야 그리움도 놓을까. 좋으셨어요? 또 듣고 싶은 거 있으셨어요? 에? 남자라는 이유로? 제가 남자라는 이유를 불러본 적이 없는데 남자라는 이유로 묻어두고 지내 그 세월이 너무 자, 이 분위기 그대로 이어서 마지막 메들리 전해드리면서 마이진을 물러가도록 하겠습니다. 여러분 감사합니다. 음악 주세요. 박수! 같이 소리 질러! 엉덩이 미쳤나봐 그런가봐 왜 자꾸 거부거려 날 그냥 버릴 거니 가질 거니 그것만 확인하면 돼 모두 결혼하자 약속하지 어디가 됐다는 대로 날 그냥 내버려둬 책임 묻죠 더 이상 부담 주지 마
깨닫어 그렇지 않니 너는 몰라 너무 몰라 사랑은 안돼 네 맘대로 나를 떠날 수 없어 은행하면 내 그대 기억해 잘못이었어 너를 봐